ศิลปินต้นทุนต่ำต้องทำทุกอย่างเพื่อความอยู่รอดของครอบครัว น้องธิดาลาวมื้อนี้เป็นตาฮักที่สุด ช่วยยายรุ่นล้างถ้วยแต่งอยู่ครัวกิน สบายดี FC แฟนคลับทุกๆ ท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ อยู่ในช่วงบรรยากาศฮ้อนอบอ้าว อยากแล่นลงท่งลงท่า อยากโดดลงน้ำหนองคลองบึง คือกับน้องธิดาลาวกับอ้ายมังกรจักบาดเด้ท่านผู้ชม เฮือนเฮาก็บ่มี เฮือนเฮาก็บ่มีอันนั้นใด ห้วยฮ่องคลองบึงอยู่มอ ห่างจากนี่ไปก็ 20 กว่ากิโลจึงมีห้วยฮ่องคลองบึง หรือบ่ซั้นก็ไปลงน้ำงื่มนี่ 6 กิโล มออยู่ แต่ว่าลงน้ำงื่มนี่ต้องมีคู่ลงนำ หาปูหาปลาก็ได้ ท่านผู้ชม FC แฟนคลับเนาะ มื้อนี้ก็มีข้อมูลข่าวสารเรื่องเป็นตาน่าเผยแพร่ เป็นตาน่าบอกข่าวป่าวประกาศให้ FC แฟนคลับได้รับได้ฮู้ โตศิลปินมื้อมีงานก็เป็นการเป็นงาน ขึ้นเวทีแต่งชุดนุ่งผ้าซิ่น โอ้ย ปานว่านักร้องมืออาชีพ แต่มื้อที่บ่มีงานอยู่ทั้งเฮือนทั้งซานก็ช่วยพ่อช่วยแม่ บางครั้งกระโดดลงน้ำหนองอาบน้ำ น้ำฮ้อนเด้ บางทีก็กระโดดโป่งลงเปงเลงหาปูหาปลาไป ท่านผู้ชมเอ้ย มื้อนี้ก็เป็นอีกมื้อหนึ่งที่พักผ่อนหย่อนใจอยู่ทั้งนอนนาคาเฟ่ ติดตามเบิ่งห้องพักที่ FC แฟนคลับเขาเจ้ามอบเงินช่วยเหลือมา ช่างเพิ่นก็กำลังสุมพละกำลังใส่ ก็คาดว่าห้องน้องธิดาลาวกับห้องพ่อภูแม่เพิ่ง กับห้องเอื้อยปาดก็คงจะแล้วสำเร็จเสร็จสิ้น อีกบ่กี่ 2-3 วันนี่ละมั้ง ท่านผู้ชม FC แฟนคลับเนาะ หลายคนก็ฮู้แล้วแหละว่าน้องธิดาลาวเป็นศิลปินข้าวก้นบาตร เป็นศิลปินที่ต้นทุนต่ำ เป็นศิลปินที่ค่อนข้างว่าสู้ชีวิตเนาะ ช่วยเวียกเฮือนเวียกซาน ดำนอกดำนา เกี่ยวคงเกี่ยวข้าว น้องเฮ็ดหมด ไปแหย่ไข่มดแดง ไปหาอยู่หากิน เฮ็ดหมดเมื่อน้องมีเวลา สิ่งเหล่านั้นบางคนก็อาจจะบ่ได้เห็นกับตา แต่มื้อนี้ข้อยอยากจะมานำเสนอคลิปสั้นๆ คลิปหนึ่งที่ยายรุ่นเป็นผู้บันทึกถ่ายทำออกมา ท่านผู้ชม น้องล้างถ้วย ล้างทู ล้างจอก ล้างแก้ว ที่ตนเองเคยใส่และครอบครัวกินข้าว น่าจะกินตอนเช้านี่บ่ หรือกินตอนสาย แล้วต่อมาก็น้องเป็นคนล้าง คันว่าเอื้อยไออยู่ก็เอื้อยไอล้าง แล้วน้องก็ขึ้นมาช่วยเนาะ ที่ตอนใหม่ๆ ตอนน้องยังบ่ทันมีกระแสก็เห็นคลิปแบบนี้ตลอด แต่ว่าครั้งนี้พิเศษแหน่จักหน่อยหนึ่งท่านผู้ชมเอ้ย เพิ่นล้างถ้วยล้างทูไป สีหน้าค่าตาบ่ได้อมทุกข์ บ่ได้อมความบ่เพิ่งพอใจเลย ทั้งล้างไปทั้งเว้านัวหัวม่วน ทั้งไอ้เคเป็นผู้ถ่าย ยายรุ่นก็เป็นผู้บันทึก แล้วก็มันม่วน แล้วก็มีความสุขกับการเฮ็ดเวียกบ้านเวียกเฮือนช่วยพ่อช่วยแม่ ซึ่งเด็กน้อยอายุส่ำนี้นี่ข้อยเคยผ่านมาก่อน เฮือนข้อยบ่มีผู้หญิง ข้อยอยู่บ้านนอกคอกนา ข้อยต้องเป็นผู้เฮ็ด แต่ก่อนข้อยจะลงมือเฮ็ดนึ่งข้าวนึ่งน้ำ ตักน้ำตักใน ล้างถ้วยล้างทูนี่ นิ่งกันกับน้องชายข้อยใด นิ่งกันให้น้องชายเฮ็ด คันมื้อใดน้องชายบ่เฮ็ดบ่ให้กินข้าวบ่ได้ข้อยน่ะ ขนาดนั้นพุ้นใด แต่ธิดาลาวบ่นิ่งให้ยายรุ่น บ่นิ่งให้เอื้อยปาดเอื้อยไอ บ่นิ่งให้อ้ายมังกร เฮ็ดด้วยความเต็มใจ เฮ็ดด้วยความเพิ่งพอใจ ยิ้มแย้มแจ่มใส น้องเข้าใจน้องดี น้องเป็นศิลปินต้นทุนต่ำ ครอบครัวทั้งฝั่งลาวก็บ่ร่ำบ่รวย ครอบครัวทั้งฝั่งไทยก็พอมีอยู่มีกิน คันถ้าบ่ช่วยเหลือยามใดก็จะให้แม่เพิ่งเฮ็ด ยามใดก็จะให้ยายรุ่นเฮ็ด ตนเองมาอาศัยเฮือนซานบ้านซองของเพิ่น ถ้าบ่เฮ็ด มันก็จะบ่ดีบ่งาม ซึ่งน้องเป็นเด็กน้อยคนหนึ่งที่ฮู้คิด สมองนี่ส่ำผู้ใหญ่ สิ่งใดควรทำ สิ่งใดควรเฮ็ด น้องจะลงมือเฮ็ดโดยที่บ่ต้องบอก บ่ต้องสอน ยายรุ่นจึงเอ่ยปากชื่นชมหลานสาวธิดาลาว จ้อยจ้อยตลอดเวลา บ่เว้ายาวหลายห่าง ท่านผู้ชมอยากให้ทุกคนไปเบิ่งคลิปนี้นำกันสาก่อน แล้วเป็นแนวใดจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย หนูก็เลยถ่าเพิ่นอาบน้ำ นั่นแหละหลาย หนูก็เลยไปนั่งถ่า พอนั่งบาด หนูก็นั่งถ่าแม่เพิ่งอะ แม่เพิ่งก็เลยมาทวงหนูบาดที่ทวงว่า ป๊าด ผมจั่งใดคือมันเหนียวคือยางมะตอยเลย บาดนี้เพิ่นก็เลยสางให้บาดนี้ เอ้ย เห็นสางผมบ่ล่ะ ในฝันตินี่ แม่น เป็นความฝันเป็นความจริง มันสิเป็นความจริงอยู่ติ ความฝัน มันเป็นความจริงบ่ ความฝัน เพิ่นสร้างให้ เพิ่นก็ไล่ให้หนูไปสระผม ไปบ่ละบาด นี่ อันนี้ก่อนหนูสิตื่น ตก สวยตกบาด ขนาดความฝันนี่ ความฝันยังอัน ยังได้ไล่ไปสระผม จักสิส่ำใดวะ จนได้แม่ได้ไล่ไปใส่ผมในความ สระผมในความฝัน จ้า หนูตื่นมานะคะ อันนี้ตอนหนูที่หนูสิตื่นมา เกิดเหตุการณ์บ่คาดคิดขึ้น ไม่หยัง หน้าหนูน่ะมันบ่ได้เป็นขนาดเด้ บ่ มันเป็นแสงอะ แสงจ้าแบบสะท้อนแรงอะ แสงจ้าจนมองไม่เห็นอะไรเลยในความฝัน ตื่นหรือยังตอนนี้ ยัง ยังว่าตื่นมันบ่ เออ บัดนี้ตื่นมาแดดส่องหน้า โอ้ย บัดได้แดดมันแดดส่องหน้า บัดได้แดด โอ้ย บ่ส่องหยังได้เนาะ จนว่าสิ 8 โมงแล้วเว้ย แดดส่อง โอ้ย ว่าแม่นหน้าเจ้าของมีออร่าที่แท้นอนแล้วแดดส่องหน้าว่าซั่นว่า โอ้ย แดดมันจ่อลงมาทางนี้ ก็ลงมาแล้วเนาะ มันระหว่างกกไม้หม่องหั่น มันว่างนะลูก มันก็ส่องหน้าหนูตั๊ว เสียงเกิดอภินิหารติ เออ มันว่าเพิ่นเป็นหน้าออกแสงเนาะ โอ้ย ธิดาลาวเอ้ย เห็นกันแล้วหรือยัง เห็นกับตาแล้วหรือยัง ข้อยเชื่อว่าคันคลิปนี้หลุดออกไป FC แฟนคลับ อยู่ทางเมืองนอกเมืองนาแฮ่งเห็นความเป็นตาฮัก ความเป็นตาแพง มาเห็นความกตัญญูฮู้บุญคุณคนอายุเพียงแต่ 12 ปี เฮ็ดเวียกบ้านการเฮือนได้หมด ล้างถ้วยล้างทู นึ่งข้าวนึ่งน้ำ แม้แต่กระทั่งครัวกินน้องก็เฮ็ดเป็น แล้วจะบ่ให้ FC แฟนคลับ เพิ่นฮักเพิ่นหอมได้แนวใด จับเอาเด็กน้อยอายุ 12 ปีส่ำกัน มาเฮ็ดแข่งกันแหม มาเฮ็ดเวียกย้าวเวียกเฮือนแข่งกันแหม ซักเครื่อง ล้างถ้วยล้างทู ครัวกินเอาแหม คันถ้ากรณีเอาชนะน้องธิดาลาวได้ ด้วยความน้องธิดาลาวเป็นคนจนอยู่บ้านนอกคอกนา คนอยู่บ้านนอกคอกนานี่ถึงว่าบ่จนก็เฮ็ดเป็นคือกัน ก็ฮู้เฮ็ดคือกัน ฮู้แต่งอยู่ครัวกิน ฮู้นึ่งข้าวนึ่งน้ำ ล้างถ้วยล้างทู แต่คนอยู่ในเมืองนี่นะ พ่อแม่คนมีเงิน ส่วนใหญ่แล้วลูกเต้าเหล่ากาบ่ค่อยเฮ็ด พ่อแม่เฮ็ด บางครั้งก็ไปซื้ออาหารอยู่ทางนอกมากิน เฮาก็บ่ว่ากันดอกท่านผู้ชมเนาะ เออ อันนี้คือสิ่งที่มันเกิดขึ้น ข้อยเห็นแล้วข้อยก็อดใจบ่ไหว สำหรับที่น้องธิดาลาวเฮ็ดแบบนี้ เป็นสิ่งที่ถูกต้องแล้ว มาอยู่บ้านท่านอย่านิ่งดูดาย เขาว่าน่ะ ถึงแม้นว่าน้องอายุ 12 ปี น้องก็ฮู้สัมมาคารวะ น้องก็ฮู้กตัญญู ช่วยเหลือครอบครัว อาจจะบ่มากมายก่ายกองส่ำแฮงเด็กน้อยอายุ 12 ปี แต่อย่างน้อยๆ ผู้เป็นพ่อเป็นแม่ ผู้เป็นป้าเป็นอาเป็นน้าเป็นลุง เป็นตาเป็นยาย มาเห็นแนวนี้แล้ว ภาคภูมิใจที่สุด ข้อยเชื่อว่ายายลุนตาหวัง พ่อผู้แม่เพิ่ง ดีใจยุ่มๆ นะ ที่ข้อยอดสาวเจ้ามาเลี้ยง สุดท้ายเจ้าเฮ็ดแบบนี้ ถือว่าดีที่สุดเนาะ บางคนโชคร้าย เอาลูกเขามาเลี้ยง เอาเมี้ยงเขามาอม เดเลเก เอเลเกนั่ง บ่ฮู้เวียกบ้านการเฮือน ส่งไปเรียนหนังสือก็ไปเฮ็ดแนวนี้แนวนั้น ไปกินเหล้าเมายา แต่ว่าน้องธิดาลาวนี่สุดยอด พ่อผู้แม่เพิ่งนี่ภูมิใจแฮง ภูมิใจคัก บางคนก็ยังว่าอยากได้มาเป็นลูก แทนลูกตนเองซ้ำนะ ว่าซั่นเด้ อันนี้คือความดีของน้องธิดาลาวเฮ็ดเนาะ ความค้ำฮู้กตัญญูที่แสดงออก ซึ่งเป็นแบบอย่างสังคมทั้งสองฟากฝั่งแม่น้ำของ ก็ขอฝากคลิปนี้อีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเด้อ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี